잠깐만. 여기 짠짠짠짠 좋아요. 이거 같아. 이거 안되는데 이거 같아요? 됐어. 내려오세요. 예. 조심히 내려와. 엄마가 어딨어? 아빠, 숟가락 하나는 열었어요. 뭔가 조금 더 쫀득하네요. 키크로니. 리얼폴스는 사실 제가 지금 이게 손톱을 안 잘라서 그런데 손톱 자르고 하면 거의 소리 안 나요. 사실 소리 안 나게 칠 수 있어요. 근데 키크론 거는 키크로 이게 적축이거든요. 아무리 살살 쳐도 소리가 나긴 합니다. 근데 뭔가 좀 더 쫀득하네요. 그러니까 얘 같은 경우는 이렇게 눌렀을 때 밑에 닿았을 때 이게 키가 반응한다는 느낌이라면 리얼버스 같은 경우는 닿은 느낌이 아니라 사실 눌리는 느낌만 있어도 바로 키가 들어가거든요. 이거는 이제 무접전이고 얘는 이제 접전이잖아요. 그게 조금 차이가 있는 것 같아요. 근데 이것도 충분히 키보드 압은 가벼워서 이렇게 이쪽 새끼손가락 쪽 키 치는 것도 부담이 없는 것 같아요. 잘 산 것 같습니다. 저는 옥션에서 그 빅 이벤트인가? 빅세일 그때 할 때 구매한 건데 전 123,000원에 구매했거든요. 이게 적축 플라스틱이고 핫스완 모델이에요. 이렇게 원래 이제 알루미늄을 구매할까 생각을 좀 하기는 했었는데 가끔 들고 다니면서 카페에 가서도 할 것 같아가지고 알루미늄은 선택하지 않았고요. 다른 사람들이 리뷰해놓은 거 정말 많이 봤는데 알루미늄이랑 이 플라스틱이랑 그렇게 뭐 큰 차이점이 없는 것 같고, 그리고 계속 보다 보니까 요 테두리 있는 데가 알루미늄이 좀 더 두껍거든요. 그래서 뭔가 좀 이렇게 둔해 보인다? 약간 좀 그런 느낌이 있고 약간 클래식한 느낌이 좀 느껴져서 저는 플라스틱으로 구매했는데 실제로 보니까 굉장히 만족스럽네요. 아직 실제로 제가 코딩을 해보진 않았지만 이렇게 지금 간단하게 쳐봤을 때 만족스러울 것 같아요. 아주 재밌게 코딩을 할 수 있을 것 같습니다. 네. 다른 거는 뭐 다른 리뷰에서도 많이 설명을 해줘서 사실 제가 여기서 뭔가 해야 할 건 모르겠는데 이걸 한번 켜볼까요? 켜보고 불을 끄고
왜? 이렇게 이거 좀 봐, 돼지 같지요? 아니 돼지 같지 않아. 오, 색상이 정말 이쁜데요? 아, 이게 블루투스 페어링 모드로 들어가는구나. 아니 뭐 펑션 키 누르고 뭐 어떻게 하라고 했는데 메뉴. 제가 아직 메뉴를 보진 않아서. 블루투스 모드를 계속 잡네. 핸드폰으로 잡을까요, 블루투스 모드를? 제 데스크탑에는 블루투스가 없어가지고. 키보드 이름이 뭐지? 이건가 보다. S60 UPI. 아, 내가 숫자를 써줘야 되는데 숫자를 안 써줬구나. 왜 연결이 안 되지? 칠, 4, 2, 5, 4. 설명서를 봐야 되겠네. 아, F1Q, F1Q를 4초간 누르래요. 된 건가? 아, 키크론 K6라고 뜨네요. 블루투스가 다른 블루투스였나 보네. 우리 집 블루투스가 아니었나 보네요. 연결이 됐고요. 메모장을 하나 열어서 테스트를 해봐야 되겠네요. 아니 뭐 메모장이 왜 안 열려? 아니 뭐야, 네이버 메모장 왜 안 열려? 어이가 없네. 그러면 그냥 노트. 오, 됐어. 그러면 사람들이 팜프레스가 있어야 된다고 하는데 저는 사실 딱히 없어도 될 것 같긴 하거든요. 왜냐면은 사실 저 같은 경우도 손목 때문에 이제 좋은 키보드를 좀 쓰기 시작한 건데, 또 이 마우스 패드 같은 거 있으면은 그렇게 또 아픈 느낌은 별로 안 드네요. 불편하다는 느낌이 별로 안 들고요. 그리고 제가 손이 작은 편임에도 불구하고 이 키보드가 제 손에 다 이게 제 손에서 다 접근할 수 있다 보니까, 손가락으로 다 접근할 수 있다 보니까 그렇게 불편하다는 느낌은 사실 지금 딱히 들진 않거든요. 한번 쳐볼게요. 잠깐. 아, 이게 이중으로 되어 있구나. 오, 좋네. 이게 이중으로 되어 있네요. 1단, 2단이 있네요. 저는 2단으로 해놓고 쓸게요.
안드로이드 폰으로 연결하니까 컨트롤 스페이스가 한영 전환키인데 저 같은 경우는 이걸로 컨트롤을 누르거든요. 이렇게 하면은 이제 새끼손가락이 아프니까 이거를 이렇게 눌러. 이것도 연습하다 보면은 되게 잘 돼요. 한번 연습해보세요. 제가 뭐 나중에 따로 한번 올릴 예정이긴 한데 네, 키크론 소리가 이렇고요. 리얼포스 소리가 네, 상대적으로 좀 조용하죠. 리얼포스가. 네, 여기까지입니다.